ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. އަދި އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިގެންދަނީ ނަމާދާ ބެހޭގޮތުން. ނަމާދަކީ އިސްލާމް ދީން އޭގެ މައްޗަށް ބިނާވެފައިވާ ރުކުންތަކުގެ ތެރެއިން ރުކުނެއް. އަދި އެއީ ޙަޤީޤަތުގަ އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ އަޅުކަންތަކުގެ ތެރެއިން އެންމެ މުހިއްމު އަޅުކަމެއް ދެންނެވިޔަސް އެއީ ދޮގަކަށް ނުވާނެ. ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް އަޅުކަމަކަށް އީމާންގެ ނަން ދެއްވާފަކާ ނުވޭ، ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ނަމާދަށް ފިޔަވާ. ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަމާދަށް ވަނީ އީމާން މި ނަން ދެއްވާފަ. އެހެންމަ އީމާންކަން ނުވަތަ އީމާންކަމުގެ ފުރިހަމަކަން މުޅިން މީހާ ކިބައިން ނިގުޅިގެން ހިނގާދާނެ ނަމާދު އަޅާ ނަމާދަށް އިހުމާލު ކުރާ ކަމުގަ ވާނަމަ. އެއީ އީމާން މި ލަފްޒު ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ނަމާދުގެ މާނާގަ ބޭނުން ކުރައްވާފަ. وما كان الله ليضيع إيمانكم. ދެން ހަމަ އެފަދައިން ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ކީރިތި މާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެއްވެސް އަޅުކަމެއް ދޫކޮށްލުން އެއީ ކުފުރު ކަމުގަ ބައްލަވާފަކާ ނުވޭ ނަމާދު ދޫކޮށްލުން ފިޔަވާ. ނަމާދު ދޫކޮށްލުން އެއީ ކުފުރު ކަމުގަ ކީރިތި މާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅުތަކުން ސާބިތުވާ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. އެހެންމަ މިހާ މަތިވެރި މުހިއްމު އަޅުކަމެއް ނަމާދަކީ. އެހެންވީމަ، ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ރުހިވޮޑިގަންނަވާ ޞާލިޙް އަޅުން، ނަބިއްޔުންނާ ރަސޫލުން ޞާލިޙް އަޅުންގެ ވާހަކަ ގެންނެވުމަށް ފަހުގަ، ދެން އެބޭބޭފުޅުންނަށް ފަހުގަ އަންނާނެ ނަރަކަވަންތަވެރިންގެ ބައެއް ސިފަކުރެއްވިއިރުގަ، ކީރިތި މާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުން މި ޞާލިޙް އަޅުންނަށް ފަހުގަ މި އަންނަ ނުބައި މީހުންގެ ސިފަކުރެއްވިއިރުގަ، އެމީހުންގެ ފުރަތަމަ ސިފައެއް ކަމުގަ މި އޮންނަނީ އެމީހުން ނަމާދު ދޫކޮށްލުން. ސޫރަތު މަރްޔަމްގަ، فخلف من بعدهم خلف أضاعوا الصلاة واتبعوا الشهوات فسوف يلقون غيا. އަދި ނަބިއްޔުންނާ ރަސޫލުންގެ ވާހަކަ ގެންނެވުމަށް ފަހުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ ޞާލިޙް އަޅުންގެ ވާހަކައަށް ފަހުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ އެމީހުންގެ ފަހުގަ އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑި ނުގަންނަވާ ނުބައި ބަޔަކު އަންނާނެ ކަމުގެ ޚަބަރު މި ދެއްވަނީ. އެމީހުންނަކީ ޣައްޔު ނުވަތަ ހަލާކު އެމީހުންނާ ބައްދަލުވާނެ، ހަލާކު އެމީހުންނާ ކުރިމަތިވާނެ ބައެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަބަރު ދެއްވަނީ. ދެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ޣައްޔަކީ އެއީ ނަރަކާގެ ވާދީއެއް. ކޮންމެއަކަސް މި ނަރަކާގެ މި ވާދީއަށް ވެއްޓިގެން ދާނެ ނުވަތަ ހަލާކުވެގެން ދާނެ މި މީސްމީހުންގެ ސިފަތަކުގެ ތެރެއިން އެންމެ ފުރަތަމަ ސިފަޔަކީ ވެސް أضاعوا الصلاة، އެމީހުން ނަމާދު ނަގާލީ. ނަމާދު ނަގާލާފަ އެމީހުންގެ ޝަހުވަތްތަކަށް ތަބާވީ. އެހެންމަ ނަމާދުގެ މުހިއްމުކަން އަޅުގަނޑުމެންނަށް މިއިން ދޭހަވަނީ. ދެން ހަމަ އެފަދައިން ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުއުމިނުންގެ ސިފަ ސޫރަތުލް މުއުމިނޫނުގަ ގެންނަވާފަ ވާއިރުގަ އެންމެ ފުރަތަމަ ސިފަޔަކަށް ވެސް އޮންނާނީ އެމީހުންނަކީ ނަމާދުގަ ޚުޝޫޢަވެރިވާ މީހުންނޭ. ދެން އެ ސިފަތައް ގެންނަވަމުން އައިސް އެންމެ ފަހު ސިފަޔަކަށް އޮންނާނީ އެމީހުންނަކީ އެމީހުންގެ ނަމާދަށް ރައްކާތެރިވާ މީހުންނޭ. މި ސޫރަތުލް މުއުމިނޫނުގަ. ދެން ސޫރަތުލް މަޢާރިޖުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގަވަންތަވެރިންގެ ސިފަތައް ގެންނެވިއިރުގަ އެންމެ ފުރަތަމަ ސިފަޔަކަށް ވެސް އޮންނާނީ އެމީހުންނަކީ އެމީހުންގެ ނަމާދަށް ދާއިމަށް އަދާކުރާ މީހުން ކަމުގަ. އެމީހުންގެ ހަމަ އެ ސޫރަތުގަ އެންމެ ފަހު ސިފަޔަކަށް އޮންނާނީ އެމީހުންނަކީ އެމީހުންގެ ނަމާދަށް ރައްކާތެރިވާ މީހުން ކަމުގަ. އެހެންމަ މި އިނގޭ އެއްޗަކީ ނަމާދުގެ މުހިއްމުކަން. ދެން ސޫރަތުލް ބަޤަރާގަ ތަޤްވާވެރިންގެ ސިފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންނެވިއިރުގަ އެންމެ ފުރަތަމަ ސިފަޔަކަށް މި އޮންނަނީ އެމީހުންނަކީ ޣައިބަށް އީމާންވާ މީހުންނޭ. އެއާ ޖެހިގެން ވިދިގެން އޮންނާނީ އެމީހުންނަކީ ނަމާދު ޤާއިމް ކުރާ މީހުންނޭ. އެހެންވީމަ ނަމާދަކީ އަޅުގަނޑުމެން އެއަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ އެއްޗެއް. ސަބަބަކީ ނަމާދު ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މައްޗަށް ފަރުޟު ކުރައްވާފަ މިވަނީ ވަކި ވަގުތުތަކެއްގަ. އެހެންމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި އަންގަވާ ގޮތުގަ މުއުމިނުންގެ މައްޗަށް ނަމާދު ވަނީ ވަކި ވަގުތުތަކެއްގަ ކުރުން ވާޖިބުވެފަ ފަރުޟެއް ގޮތުގަ ޝަރުޢު ކުރައްވާފަ. إن الصلاة كانت على المؤمنين كتابا موقوتا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ މި އަންގަވަނީ ހަމަކަށަވަރުން ނަމާދު ވަނީ އެއަށް ވަގުތު ކަނޑައެޅިގެން އެ އަދާކުރުން މުއުމިނުންގެ މައްޗަށް ވާޖިބުވެފަ ފަރުޟެއް ކަމުގެ. އެހެންވީމަ ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ އެއްވެސް ނަމާދެއް އެ ނަމާދުގެ ވަޤުތު ޖެހުމުން ޢުޛުރެއް ނެތި، ޝަރްޢީ ޢުޛުރެއް، ކޮބާތޯ ޢުޛުރަކީ؟ ޢުޛުރަކީ އެމީހާގެ އެ ނަމާދުގެ މަތިން މުޅިން ހަނދާން ނެތިގެން ދިޔުން ނުވަތަ އޭނަ އެ ނަމާދުގެ ވަގުތުގަ ނިދާފަ އޮތުން. އެނޫން އެހެން އެއްވެސް ޢުޛުރެއް ނެތް. ފިރިހެނަކަށް އެއްވެސް ޢުޛުރެއް ނޯންނާނެ. ދެން އަންހެނުންނަށް ނަމާދު ނުކުރެވޭ ޙާލަތަކަށް އަންނާނެ ޙައިޟު ނިފާސްގެ ދުވަސްވަރުގަ. އެހެންމަ މިފަދަ އެއްވެސް ޢުޛުރެއް ނެތި ނަމާދު ވަގުތު ޖެހިފަ، ދެން އެ ނަމާދު އޭނަ ނުކޮށް، ހުއްޓާ އެ ވަގުތު ނުކުމެގެން ގޮއްސި ކަމުގަ ވާނަމަ، ދެން އޭނަ އެ ނަމާދު ކުރި ކަމުގަ ވިޔަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނަމާދު ޤަބޫލު ނުކުރައްވާނެ. މީ ބައެއް ޢިލްމުވެރިން ވިދާޅުވުން. އޭގެ މާނައެއް ނޫން އެއްގޮތަކަށް ވެސް އޭނަގެ ކިބައިން އެއްކަލަ ނަމާދުގެ މަސްއޫލިއްޔަތު ކެނޑިގެން ދިޔައީއެކޭ ނޫން. އޭނަގެ ކޮނޑުގަ އެޅުނު ބުރަ މަސްއޫލިއްޔަތު ދަރަނި އޭނަ ކޮނޑުގަ އެޅިފަ އެބައިން. އެކަމަކު އެ ދަރަނި ދެން އަދާކުރާނެ ގޮތެއް އޮތީ އޭނައަށްޓަކާ ނެތިގެން ގޮސްފަ. އެހެންވެ ދެން ކޮބާތޯ އޭނައަށްޓަކާ އޮތް ގޮތަކީ؟ އެ ބޭބޭފުޅުން ވިދާޅުވަނީ ދެންނެވި ނަމާދު އޭގެ ވަގުތުގަ ގަސްދުގަ ނުކޮށް، ނުވަތަ ކަންނެއްކަމުން ނުކޮށް، އިހުމާލާއެކީގަ ދޫކޮށްލި މީހުންނަށް ދެން އޮތް ގޮތަކީ އެ ނަމާދު ޤަޟާ ކުރުމެއް ނޫނޭ، އެކަމަކު ތައުބާވުމަށްފަހުގަ ގިނަ ސުންނަތް ނަމާދު ކުރުމޭ. ގިނަގިނަ ސުންނަތް ނަމާދު ކުރުމޭ. މި ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތް. ދެން ބައެއް އެހެން ޢިލްމުވެރިން ވިދާޅުވަނީ ހަމަ އެ ދޫކޮށްލި ނަމާދު ވެސް ކުރަން ޖެހޭނެ، ތައުބާވުމާ އެކީގަ އެ ދޫކޮށްލި ނަމާދު ވެސް ކުރަން ޖެހޭނެ، އަދި ހަމަ ސުންނަތް ނަމާދު ކުރުން ގިނަކުރާށޭ. އެހެންވީމަ ޙަޤީޤަތުގަ މި ދެ ރައުޔުގެ ދެމެދުގަ މާބޮޑު ތަފާތެއް ނެތް. ދެ ރައުޔު ވެސް ވަރަށް ގާތް. އެކަމަކު ބައެއް ޢިލްމުވެރިން އެ ވިދާޅުވަނީ ނަމާދު ޢުޛުރެއް ނެތި ދޫކޮށްލުމަށްފަހުގަ ދެން އެ ޤަޟާ ކުރިޔަސް ނަމާދު، އެ ނަމާދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލެއް ނުކުރައްވާނެ. އެ ކީއްވެގެންތޯ؟ ސަބަބަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަމާދު ފަރުޟު ކުރައްވާފަނީ ވަކި ވަގުތެއްގަ ކުރުމޭ. އެހެންވީމަ އެ ވަގުތު ފާއިތުވެގެން ދިޔުމުން ދެން އެ ނަމާދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވާނެ ގޮތެއް ނޯންނާނެ. އެހެންވީމަ އެކަމަށްޓަކާ އޮތީ ތައުބާވެގެން ސުންނަތް ނަމާދުތައް ގިނަ ކުރުމޭ. އެ ސުންނަތް ނަމާދު ކުރުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ދުވަހުގަ އަޅުގަނޑުމެންގެ ހިސާބު ބައްލަވާއިރުގަ ފަރުޟު ނަމާދުތައް ނުކުރެވޭ ކަމުގަ ވާނަމަ، ސުންނަތް ނަމާދު މީހަކު ކޮށްފައި ކަމުގަ ވާނަމަ، އެއިން އެއްކަލަ ބާ އުނިވެފައިވާ ބާ ފޫބައްދަވާ ދެއްވާނެ. ކޮންމެއަކަސް ނަމާދަކީ އެ ނަމާދު އަދާ ކުރަން އޮންނަ ގޮތަށް އަދާ ކުރަން ޖެހޭ އެއްޗެއް، އަދާ ކުރަން އޮންނަ ވަގުތުގަ އަދާ ކުރަން ޖެހޭ އެއްޗެއް. އެހެންވީމަ، ކީރިތި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަމާދު ނުކޮށް ދޫކޮށްލުމަށް އެއްވެސް ޢުޛުރެއް މިދެންނެވީ ޙައިޟު ނިފާސް، އަންހެނުންނަށް މެދުވެރިވާ ޙައިޟު ނިފާސް ފިޔަވާ. ދެން އެހެން އެއްވެސް ޢުޛުރެއް ހަނދާން ނެތުމާ ނިދުން ފިޔަވާ ނެތް ދައްކަވާފަކާ، މިދެންނެވީ ހަނގުރާމާގެ ވަގުތުގަ ވެސް ނަމާދު ކުރެވެން އޮބައި، ބަލި ޙާލުގަ ވެސް ނަމާދު ކުރެވެން އޮބައި، ހިނާ ޠާހިރުވާނެ ފެނެއް ވެއްޔެއް ނެތް ޙާލުގަ ވެސް ނަމާދު ކުރެވެން އޮބައި، އަދި ކޮބާތޯ އަޅުގަނޑުމެން އޮރިޔާން ނިވާ ކުރާނެ ފޭރާމެއް ނެތް ޙާލުގަ، އެފަދައިން އެއްޗެއް މިލްކުގަ ނެތް މީހަކު، އެފަދަ އެއްޗެއް ލިބެން ނެތް މީހާ އެ ޙާލުގަ ވެސް ނަމާދު ކުރަން އެބަޖެހޭ. އެހެންވީމާ، ނަމާދު ދޫކޮށްލުމަށްޓަކާ އަޅުގަނޑުމެންނަކަށް އެއްވެސް ޢުޛުރެއް ނެތް. ނަމާދު ކުރުން އެއީ އަޅުގަނޑުމެން މައްޗަށް ކޮންމެ ޙާލެއްގަ ވެސް ވާޖިބުވެގެން ވާ ކަމެއް. އަދި އެ ނަމާދު ކުރަން ޖެހޭނީ އެ ނަމާދު ކުރުމަށް ކަނޑައެޅިފައިވާ ވަޤުތުގަ. އަދި ނަމާދު ކުރުމަށް ކަނޑައެޅިފައިވާ ވަޤުތުގަ ނަމާދު ކުރާ އިރުގަ އަޅުގަނޑުމެން ނަމާދު ކުރުމަށް ބަލަން ޖެހޭނީ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެ ނަމާދު ކުރެއްވި ގޮތަށް ނަމާދު ކުރެވޭތޯ. ސަބަބަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ކުއްތަންވާނެ ގޮތް އެކަލާނގެ އަޅުންނަށް ދެއްކެވުމަށްޓަކާ ރަސޫލުންނާ ނަބިއްޔުން ފޮނުއްވި. އެގޮތުން ފޮނުއްވި އެންމެ ފަހުގެ ނަބިއްޔަކީ ރަސޫލަކީ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. ނަމާދު އަޅުގަނޑުމެން މި ކުރަނީ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވުމަށްޓަކާ، އެކަލާނގެ ޙަޟްރަތުން އެކަލާނގެ ރުހިވޮޑިގަތުން ހޯދުމަށްޓަކާ. އެހެންވީމަ އެކަލާނގެ ކުއްތަންވުމަށްޓަކާ، އެކަލާނގެ ރުހިވޮޑިގަތުން ހޯދުމަށްޓަކާ ކުރަން ޖެހޭ ކަންތައްތައް ދެއްކެވުމަށް ރަސޫލުންނާ ނަބިއްޔުން މި ފޮނުއްވަނީ. އެގޮތުން ފޮނުއްވި އެންމެ ފަހުގެ މާތް ނަބިއްޔަކީ، ރަސޫލަކީ ކީރިތި މާތް ރަސޫލުﷲ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަޢަލާ އާލިހި ވަސައްލަމް. އެހެންވީމަ އެކަލޭގެފާނު ނަމާދު ކުރުމަށް އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވި ގޮތަށް، ނަމާދު ކުރާ ތަން އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ދެއްކެވި ގޮތަށް ނަމާދު ކުރެވޭތޯ ބެލުން އެއީ އަޅުގަނޑުމެންނަށް އޮތް ވާޖިބަކީ. ދެން ނަމާދަކީ އޭގާ ވާޖިބުތަކެއް އެކުލެވިގެންވާ އަޅުކަމެއް، އަދި އޭގާ ސުންނަތްތަކެއް އެކުލެވިގެންވާ އަޅުކަމެއް. ނަމާދުގެ ކޮންމެ ކަމަކީ ވާޖިބެއް ނޫން، އަދި ކޮންމެ ހުރިހާ ކަމަކީ ސުންނަތޭ ކިޔާފަ ދޫކޮށްލެވޭކަށް ވެސް ނެތް. އެހެން ބައެއް ކަންތައްތައް އެބަހުރި އެއާ ނުލާ ނަމާދު ފުރިހަމަ ނުވާނެ. ފުރިހަމަ ނުވާނެ މިދެންނެވީ އެއީ ރަނގަޅު ހެޔޮ ނަމާދެއް ކަމުގަ ނުވާނެ. ދެން ބައެއް ކަންތައްތައް އެބަހުރި އެ ނަމާދުގެ ހެޔޮކަން މަތިވެރިކަން އިތުރު ކުރުމަށްޓަކާ، ފުރިހަމަކަން މަތިވެރި ކުރުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތައް. އެހެންވީމަ، ފުރިހަމަކަން އެންމެ ފުރިހަމަ ގޮތުގަ ކުރެވޭނެ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކުރެއްވި ގޮތަށް ނަމާދު ކޮށްގެން. އެކަލޭގެފާނު ކުރެއްވި ނަމާދަށްވުރެން ދަށު ދަރަޖާގެ ކޮންމެ ނަމާދަކީ އެ ނަމާދުގެ ކަމާލްކަން، ފުރިހަމަކަން މިދަނީ ޕާފެކްޓްކަން ކުޑަ ނަމާދެއް. އެހެންނަމަވެސް، އެއަށްވުރެން އަޅުގަނޑުމެންނަށް މުހިންމީ އެ ނަމާދު އެންމެ ޞައްޙަވާނީ، އެ ނަމާދު ޞައްޙަވާނީ، ހެޔޮވެގެން ދާނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޤަބޫލު ކުރެވޭނީ ކޮން ދަރަޖައަކަށް ނަމާދު ކުރެވެނީމާތޯ މިކަން ބެލުން. އެކަން ބެލުމަށްޓަކާ ވެސް އަޅުގަނޑުމެން ދާން ޖެހޭނެ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް. ސަބަބަކީ އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް މި އަންގަވަނީ، "صلوا كما رأيتموني أصلي." ތިމަންކަލޭގެފާނު ނަމާދު ކުރައްވާތަން ތިބާ މީހުންނަށް ފެނުނު ފަދައިން ތިބާ މީހުން ނަމާދު ކުރާށޭ. ދެން ނަމާދު ކުރަންވީ ގޮތް ވަނީ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންނަށް ދަސްކޮށްދެއްވާފަ. ދެން އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭބޭކަލުން ވަނީ އޭގެ ފަހުން އާ ޖީލުތަކަށް ދަސްކޮށްދެއްވާފަ. އެހެންވީމަ ނަމާދުގެ މި ޙަރަކާތްތަކަކީ ހަމަ މުތަވާތިރު ގޮތެއްގަ ރިވާވެފައިވާ ކަންތައްތައް. އެހެންވީމަ، ނަމާދުގެ ޙަރަކާތްތަކަކީ އަޅުގަނޑުމެންނާ ހިސާބަށް އައިސްފަ މިވަނީ ހަމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަންތައް ކުރެއްވި ގޮތަށް. ދެން އޭގެ ތެރޭގަ ބައެއް ކަންތައްތަކާ މެދު ޚިލާފު ހުރި ކަމުގަ ވީ ނަމަވެސް، އެ ޚިލާފުތަކަކީ ޙަޤީޤަތުގަ އެހާ ބޮޑު ޚިލާފުތަކެއް ނޫން. އެހެން ނޫނީ ޙަޤީޤަތުގަ ޢާއްމު ގޮތެއްގަ ހުރިހާ މުސްލިމުން ވެސް ނަމާދު ކުރާ ހައިއަ އެއީ ދާދި އެކައްޗެއް. އެހެންނަމަވެސް ތަފާތު ހުންނަ އިރުގަ އެ ތަފާތުތައް އެއީ ކިތަންމެ ކުޑަ މިންވަރެއްގެ ތަފާތެއް ކަމުގަ ވިޔަސް، އޭގެ ތެރެއިން އަޅުގަނޑުމެން ނަގަންވާނީ ރަސޫލުﷲގެ އަރިހުން ޞައްޙަ ރިވާޔަތުން ސާބިތުވާ ކަންތައްތައް. ކޮންމެއަކަސް އެގޮތުން ނަމާދުގެ ވާޖިބުތަކަކީ ކޮބާތޯ ބެލުމަށްޓަކާ ހުރިހާ ޢިލްމުވެރިން ވެސް ވަޑައިގަންނަވާ މުހިއްމު ޙަދީޘެއް، މަޝްހޫރު ޙަދީޘެއް އޮންނާނެ، حديث المسيء للصلاة. ވާހަކަ ނުބައިކޮށް ނަމާދު ކުރެވުނު މީހާގެ ޔާ ބެހޭގޮތުން އައިސްފައިވާ ޙަދީޘް. މި ޙަދީޘަކީ ޢިލްމުވެރިން ނަމާދުގެ ވާޖިބުތައް ކަނޑައެޅުމުގަ އެބޭބޭފުޅުން ބުރަވެވަޑައިގަންނަވާ ޙަދީޘް. އެ ސަބަބަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ބައިވަރު ޙަދީޘްތައް ވާރިދުވެފަ އެބަހުރި ނަމާދާ ބެހޭގޮތުން. ފިޢުލީ ގޮތުން އެކަލޭގެފާނު ނަމާދު ކުރައްވާފައިވާ ގޮތް އަޞްޙާބުބޭކަލުން ރިވާ ކުރައްވާފަ އެބަހުރި. އަދި ނަމާދާ ބެހޭގޮތުން އެކަލޭގެފާނު އަޞްޙާބުބޭކަލުންނަށް ދެއްވާފައިވާ އިރްޝާދުތައް އެބަހުރި. އެހެންނަމަވެސް މި ހުރިހާ ޙަދީޘްތަކެއްގަ ސާބިތުވާ ކަންތައްތަކީ ވެސް އެއިން ކަމެއް ދޫކޮށްލާފިއްޔާ ނަމާދު ޞައްޙަ ނުވާނޭ ކަންތައްތޯ ނުވަތަ ނޫންތޯ، އެކަން ބެލުމަށްޓަކާ މިދަނީ حديث المسيء للصلاة. މިދެންނެވީ ނަމާދު ނުބައިކޮށް ކުރެވުނު މީހާޔާ ގުޅިގެން އައިސްފައިވާ ޙަދީޘަށް. އެ ސަބަބަކީ އެ ޙަދީޘުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވާފައި ވަނީ ހަމައެކަނި ވާޖިބުތައް. އެއިން އެއްވެސް ވާޖިބަކީ އެ ވާޖިބު ދޫކޮށްލާފިއްޔާ ނަމާދު ޞައްޙަ ނުވާނޭ، ނަމާދު ހެޔޮވެގެން ނުދާނޭ ކަންތައްތައް. ސަބަބަކީ ނަމާދަކީ އެއް އަޅުކަމެއް. ވާޖިބެއް ދޫކޮށްލެވިއްޖިއްޔާ، އެ ވާޖިބު އަލުން ގެނެސްގަންނަން ޖެހޭނެ. އެކަމަކު ވާޖިބު އަލުން ގެނެސްގަންނަ އިރުގަ އެ ވާޖިބު މުސްތަޤިއްލު ގޮތެއްގަ، އެ އެކަނިމާ އެކަނި އޮންނަ ކަހަލަ ގޮތަކަށް ގެނެވޭ ގޮތަކަށް އޮންނަ އެއްޗެއް ނޫން ނަމާދަކީ. މިސާލަކަށް ނަމާދުގަ މީހަކު ސަޖިދައެއް ދޫކޮށްލީ. ދޫކޮށްލީމަ އޭނަ އެ ސަޖިދަ ދޫކޮށްލެވުނުކަން ހަނދާންވެގެން ފަހުން ސަޖިދައެއް ކޮށްލުމަކުން ނުފުދޭނެ. ސަބަބަކީ ނަމާދަކީ އެއްކޮށް އޮންނަ އެއް އަޅުކަމެއް. އެހެންވީމަ އަލުން ޖެހޭނީ އެ ނަމާދު ކުރަން. އެ އެއްކަލަ ސަޖިދަ މަތިން އޭނަ މާ ފަހުން ހަނދާންވީ. އެހެންވެއްޖެ އަލުން ނަމާދު ކުރަން ޖެހޭނީ. އެހެން މިގޮތުން މި حديث المسيء للصلاة، ނުބައިކޮށް ނަމާދު ކުރެވުނު މީހާގެ ނަމާދު. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ބޭފުޅެއް. އެ ބޭފުޅަކީ އެކަލޭގެފާނަށް، އެ ބޭފުޅަކަށް ނަމާދާ ބެހޭގޮތުން ޢިލްމު އޭރު ލިބިވަޑައިގެން ނުގެން ހުންނެވި ބޭފުޅެއް. އެހެންވީމަ އެ ބޭފުޅަކު ވަޑައިގެން މި ނަމާދު ކުރައްވަނީ ނަމާދު ކުރަން އޮންނަ ގޮތް ނޫން އެހެން ގޮތަކަށް. އެހެންވީމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ބޭފުޅަކަށް މި އަމުރު ކުރައްވަނީ އަލުން ގޮސް ނަމާދު ކުރުމަށް. ހަމައެކަނި އެ ނުބައިކޮށް ކުރެވުނު ކަންތައްތައް އަލުން އިޢާދަ ކުރުމަކަށެއް ނޫން. ސަބަބަކީ ނަމާދަކީ އެއް އަޅުކަމެއް. އެހެންވީމަ އެ އަޅުކަމުގެ ތެރެއިން މިދެންނެވި ފަދައިން ވާޖިބެއް ނެތިގެން އުނިވެގެން ދިޔާމަ އެއޮތީ މުޅި އަޅުކަން ނެތިގެން ގޮސްފަ. އެހެންވީމަ އަލުން އެ ނަމާދު ކުރުމަށް އަމުރު ކުރައްވަނީ. މިގޮތަށް މިހެން ތަކުރާރު ކުރައްވަމުން އެބޭފުޅަކު ވަޑައިގެން މި ދަންނަވަނީ މި ނޫން ގޮތަކަށް ނަމާދު ކުރާކަށެއް އަޅުގަނޑަކަށެއް ނޭނގޭ. އެހެންވީމަ އަޅުގަނޑަށް އުނގަންނަވާ ދެއްވާށޭ. މި ބޭފުޅަކީ ޚައްލާދު އިބްނު ރާފިޢު އިބްނު މާލިކް ރަޟިޔަﷲ ޢަންހު. މި ރިފާޢާ އިބްނު ރާފިޢު އިބްނު މާލިކްގެ އަޚް. ރިފާޢާ އިބްނު ރާފިޢަކީ ވެސް މި ނަމާދާ ބެހޭގޮތުން ޙަދީޘް ރިވާ ކުރައްވާފައިވާ ޞަޙާބީއެއް. އެހެންވީމަ އެ ޞަޙާބީގެ އަޚް ޚައްލާދު އިބްނު ރާފިޢު މި ބޭފުޅަކީ މިދެންނެވި ނުބައިކޮށް ނަމާދު ކުރެއްވުނު ޞަޙާބީއަކީ. އެކަލޭގެފާނު ނުބައިކޮށް ނަމާދު ކުރެއްވުމުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި އަމުރު ކުރައްވަނީ ރަނގަޅަށް އަލުން ނަމާދު ކުރާށޭ. އެހެންވީމަ އެކަލޭގެފާނު މިހެން ތަކްރާރުކޮށް އަމުރު ކުރައްވާ، މި ޚައްލާދު އިބްނު ރާފިޢު ވެސް ތަކްރާރުކޮށް ނަމާދު ކުރެއްވުމަށްފަހުގަ ވަޑައިގެން މި ދަންނަވަނީ މިނޫން ގޮތަކަށް ނަމާދު ކުރާކަށް އަޅުގަނޑަކަށް ނޭނގޭ. އެހެންވީމަ ރަސޫލުﷲ އަރިހުން މި އެދިވަޑައިގަންނަވަނީ ނަމާދު ކުރާނެ ގޮތް ދަސްކޮށްދެއްވާށޭ. އެހެންވީމަ ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ދަސްކޮށްދެއްވަނީ ނަމާދު ކުރަން ވީ ގޮތް. ދެން އެކަލޭގެފާނު ދަސްކޮށްދެއްވުމުގަ ޚައްލާދުއަށް ދެއްވާފަ މިވާ އިރުޝާދުގަ އައިސްފަ މިވާ ކޮންމެ ކަމަކީ ވެސް ނަމާދުގެ ވާޖިބެއް. އެގޮތަކަށް ވެސް މީގަ ނަމާދުގެ މުސްތަޙައްބު ކަންތައްތައް، މަންދޫބު ކަންތައް އެކަލޭގެފާނު މީގަ ނުހިމަނުއްވާ. އެހެންވީމަ ރަސޫލުﷲ ޚައްލާދުއަށް މި ޙަދީޘްފުޅު ކުރައްވަނީ، އެކަލޭގެފާނަށް ދެއްވާ އިރުޝާދު މީ މުޅި އުއްމަތަށް ދެއްވާ އިރުޝާދު. ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ، إذا قمت إلى الصلاة فأسبغ الوضوء. ތިބާ ނަމާދު ކުރުމަށް ތެދުވެއްޖިއްޔާ، ވުޟޫ ފުރިހަމަޔަށް ކުރާށޭ. ވުޟޫ އެންމެ ރަނގަޅަށް ފުރިހަމަޔަށް ކުރާށޭ. ثم استقبل القبلة. ދެން އޭގެ ފަހުގަ ޤިބްލައަށް ކުރިމަތިލާށޭ. ثم استقبل القبلة فكبر. ދެން އޭގެ ފަހުގަ ޤިބްލައަށް ކުރިމަތިލުމަށް ފަހުގަ ތަކްބީރު ކިޔާށޭ. ﷲ އަކްބަރު ކިޔާށޭ. تكبيرة الإحرام. އެއީ ﷲ އަކްބަރު ކިޔާށޭ. ثم اقرأ ما تيسر معك من القرآن. ދެން އޭގެ ފަހުގަ ތިބާގެ ހިތުގަ ވާ ކޮންމެސް މިންވަރެއް، ތިބާ ފަސޭހަ މިންވަރެއް ޤުރުއާން ކިޔަވާށޭ. އެހެންވީމަ މިތާނގަ އެންމެ ފުރަތަމަ އެނގިއްޖެ އަޅުގަނޑުމެންނަށް ނަމާދު ޞައްޙައެއް ނުވާނޭކަން ޠުހޫރަކާ ނުލާ، މާނައަކީ ހިނާ ޠާހިރުވުމަކާ ނުލާ، ދެ ޙަދަޘުން ޠާހިރުވުމަކާ ނުލާ، މާނައަކީ މި އަންގާފަ މިވަނީ ފުރަތަމަވެސް ވުޟޫ ފުރިހަމަޔަށް ކުރާށޭ. އެހެންވީމަ ވުޟޫ ނުކޮށް ނަމާދު ޞައްޙައެއް ނުވާނެ. ދެން މި އަންގަވަނީ ޤިބްލައަށް ކުރިމަތިލާށޭ. އެހެންވީމަ އެބަ އެނގިއްޖެ ޤިބްލައަށް ކުރިމަތިލުން އެއީ ނަމާދު ކުރުމަށްޓަކާ ޝަރުޠެއްކަން، ޤިބްލައަށް ކުރިމަތިނުލާ ނަމާދު ޞައްޙައެއް ނުވާނެކަން. ދެން މި އަންގަވަނީ ތަކްބީރަތުލް އިޙްރާމް ކިޔުމަށް. އެހެންވީމަ އެނގިއްޖެ ތަކްބީރަތުލް އިޙްރާމަކީ މި ނަމާދުގެ ރުކުނެއްކަން. ދެން މި އަންގަވަނީ ކީރިތި ޤުރްއާނުން ކޮންމެސް މިންވަރެއް، ފަސޭހަ މިންވަރެއް، ފަސޭހަ ބައެއް ކިޔަވާށޭ. އެހެންވީމަ އެނގިއްޖެ ކީރިތި ޤުރްއާނުން ފަސޭހަ މިންވަރެއް ކިޔެވުން އެއީ ނަމާދުގެ ރުކުނެއްކަން. މި ފަސޭހަ މިންވަރު ޢިލްމުވެރިން މާނަ ކުރައްވަނީ ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އެހެން ޙަދީޘްފުޅުތަކުގެ އަލީގަ މާނަ ކުރައްވަނީ އެއީ ސޫރަތުލް ފާތިޙާ ކަމުގަ. ދެން އަޅުގަނޑުމެން އޭގެ ތަފްޞީލަށް ވެސް ދާނެ އިރާދަކުރެއްވިއްޔާ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ޙަރަމްއަށް ތަކްބީރަށް ފަހުގަ ކީރިތި ޤުރްއާން ކިޔެވުމަށް އަމުރު ކުރެއްވުމުން އަޅުގަނޑުމެންނަށް އެނގިއްޖެ، އަޅުގަނޑުމެން މި ކިޔާ ދުޢާއުލް އިސްތިފްތާޙް، ދުޢާއުލް އިސްތިފްތާޙް މި ދެންނެވީ ޙަރަމް ބަން ތަކްބީރަށް ފަހުގަ ކިޔާ ދުޢާތަކެއް އޮންނާނެ ރަސޫލުﷲ ގެ އަރިހުން ވާރިދުވެފަ. އެފަދަ ތަފާތު ދުޢާތައް ހުންނާނެ، ތަފާތު ޛިކުރުތައް ހުންނާނެ. މިއިން އެއްވެސް ދުޢާއެއް ކިޔުން އެއީ ފަރްޟެއް ނޫންކަން، ވާޖިބެއް ނޫންކަން މި ޙަދީޘުން އެނގިގެންދާނެ. ސަބަބަކީ ރަސޫލުﷲ އެއްގޮތަކަށް ވެސް އަމުރެއް ނުކުރައްވާ މި ދުޢާއުލް އިސްތިފްތާޙް ކިޔާކަށް. ޙަރަމް ބަން ތަކްބީރަށް ފަހުގަ ކީރިތި ޤުރްއާން ކިޔުމަށް މި އަންގަވަނީ. އެހެންވީމަ އެނގޭ އެއްޗަކީ ޙަރަމް ބަން ތަކްބީރަކީ ރުކުނެއް. އޭގެ ފަހުގަ ކީރިތި ޤުރްއާނުން ބައެއް ކިޔުން އެއީ ނަމާދުގަ ރުކުނެއް. އެހެންވީމަ އެއީ ސޫރަތުލް ފާތިޙާ ކިޔެވުން އެއީ ރުކުނެއް. ދެން މި އަމުރު ކުރައްވަނީ ثم اركع حتى تطمئن راكعا. ދެން ތިބާ ރުކޫޢަށް ދާށޭ. އަދި ރުކޫޢުގަ އިޠްމިއިނާންގެ ދަރަޖަ މަޑުކުރާށޭ. އިޠްމިއިނާނަކީ މަޑުމައިތިރިކަމާއެކީ ހަމަޖެހިލެވޭ މިންވަރަށް މަޑުކުރުން. ދެން މަޑުމައިތިރިކަމާއެކީ ހަމަޖެހިލެވޭ މިންވަރަކީ އެއީ ކިހާ މިންވަރެއްތޯ؟ މިދެންނެވި އިޠްމިއިނާނުގެ މިންވަރަކީ ކިހާ މިންވަރެއްތޯ؟ ޢިލްމުވެރިން ކަނޑައެޅުއްވުމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ސުބްޙާނަﷲ މިހެން އެއްފަހަރު ކިޔާލެވޭހާ މިންވަރެއް. މާނައަކީ މިހެން ހަމަ އެއްފަހަރު ކިޔާލެވޭހާ މިންވަރުން އެއީ އެއޮތީ އިޠްމިއިނާން ލިބިފަ. މާނައަކީ އެގޮތަކުން ވެސް އޭގެ މާނައަކީ އެންމެ ރަނގަޅު ގޮތަކީ ހަމައެކަނި އެހާ މިންވަރު މަޑުކޮށްލުމެއް ނޫން. ހަމައެކަނި އެހާ މިންވަރު މަޑުކޮށްލުމުން އޮތީ ފަރްޟު އަދާވެފަ، ވާޖިބު އަދާވެފަ. އެއީ މާނައަކީ އިޠްމިއިނާން ވުމުން އެއޮތީ ވާޖިބު އަދާވެފަ. މާނައަކީ ހަމަ ރުކޫޢަށް ގޮއްސަ ވަގުތުން ބޯ ނުހިއްލާލާށޭ. އެތާނގަ އިޠްމިއިނާނުގެ ދަރަޖަ މަޑުކޮށްލާށޭ. ހަމަޖެހިލާ މިންވަރަށް މަޑުކޮށްލާށޭ. މި ހަމަޖެހިލާ މިންވަރަކީ، މިންވަރު ކަނޑައެޅުމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ ތަސްބީޙައެއް ކިޔޭ މިންވަރު. ސުބްޙާނަﷲ އެފަދައިން ކިޔޭ މިންވަރު. އެހެންވީމަ މީހަކު ހަމަ ރުކޫޢަށް ގޮއްސަ އެދާ ދިޔުމުގަ ހަމަ އެއްގޮތަކަށް ވެސް ނުހުއްޓި އޭނަ ބޯ އުފުލާލާފަ ކަމުގަ ވާނަމަ، އޭނަ އޮތީ ރުކޫޢު ކުރެވިފަ، އެކަމަކު ރުކޫޢުގެ އިޠްމިއިނާން އޮތީ އޭނަ ނުގެނެވިފަ. އެހެންވީމަ ރުކޫޢަކީ ނުވަތަ މި ޙަދީޘުން އަޅުގަނޑުމެން މި އެނގެނީ ރުކޫޢަކީ ރުކުނެއްކަން، އަދި ރުކޫޢުގަ އިޠްމިއިނާނު ކުރުމަކީ އެއީވެސް ރުކުނެއްކަން. އެހެންވީމަ އިޠްމިއިނާނެއް ނެތި ކުރެވޭ ރުކޫޢުން އޭނައަށް އެއޮތީ ރުކުނެއް މަދު ކުރެވިފަ، ރުކުނެއް އެޅިފަ. އެހެންވީމަ އޭގެ ސަބަބުން އޭނަގެ ނަމާދު ޞައްޙަވެގެނެއް ނުދާނެ. ثم ارفع، ދެން ރުކޫޢުން ތެދުވާށޭ. حتى تعتدل قائما، ރުކޫޢުން ތެދުވާށޭ، އެއީ ތިބާގެ ހަށިގަނޑު ސީދާ ވެއްޖައުމަށް ދާންދެން ތެދުވެ ކޮޅަށް ހުންނާށޭ. އެހެންވީމަ ރުކޫޢުން ތެދުވެ ކޮޅަށް ހުންނަން. މާނައަކީ ރުކޫޢުން ތެދުވެ ވެސް އަނެކާ ގުދަން އޮންނާނީކީ ނޫން. އެކަމަކު ހަމަ ހަށިގަނޑު ސީދާ ވެއްޖައުމަށް ދާންދެން ރަނގަޅަށް ތެދުވެ ކޮޅަށް ހުންނާނެ. حتى تعتدل قائما. ثم اسجد حتى تطمئن ساجدا. ދެން އަނެއްކާވެސް ސަޖިދަޔަށް ދާށޭ، ގޮސް ސަޖިދާގާވެސް އިޠްމިއިނާނުގެ މިންވަރަށް މަޑުކުރާށޭ. އެހެންވީމަ އިނގޭ އެއްޗަކީ މިތާނގަ ސަޖިދާގަވެސް ސަޖިދަ ކުރުން އެއީ ރުކުނެއް، އަދި ސަޖިދާގަ އިޠްމިއިނާނުގެ ދަރަޖައަށް މަޑުކުރުން މީ ރުކުނެއްކަން. ثم ارفع من السجود. ދެން އޭގެ ފަހުގަ ސަޖިދައިން ތެދުވާށޭ. حتى تطمئن جالسا. ސަޖިދައިން ތެދުވެ އިށީންނާށޭ، އެއީ އަދި އިޠްމިއިނާނުގެ ދަރަޖައަށް އެ އިށީނުމުގަ މަޑުކުރާށޭ. އިޠްމިއިނާނަށް މިދަންނަވަނީ އެ ހަމަޖެހިލެވޭ މިންވަރަށް މަޑުކުރާށޭ. މިދެންނެވީ ސަޖިދައިން ތެދުވެފަ އޭނަ ހަމަޖެހިލެވޭ މިންވަރަށް މަޑުކުރާށޭ. މިދެންނެވި ހަމަޖެހިލެވޭ މިންވަރަކީ އެއީ ހަމައެކަނި ތަސްބީޙައެއް ކިޔުމަށްޓަކާ މި ނަގާހާ ކުޑަކުޑަ ހިނދުކޮޅެއް. އެހާ ކުޑަ ހިނދުކޮޅަކު މަޑުކޮށްލީމަ އެއޮތީ އެކަލަ އިޠްމިއިނާނުގެ ވާޖިބު އަދާކުރެވިފަ. ثم اسجد، ދެން އަނެއްކާ ދެވަނަ ސަޖިދަ ކުރާށޭ، حتى تطمئن ساجدا، އެ ސަޖިދާގަ އިޠްމިއިނާންގެ ދަރަޖައަށް މަޑުކުރުމާ އެކީގަ. މާނައަކީ ސަޖިދަޔަށް ގޮއްސަ އަނެއްކާ ހަމަ ސަޖިދައިން އެދާދިޔުމާ އެކީގަ ހަމަ ނިއްޖެހޭ ތަނަށް ނުތެދުވާށޭ. އެ އިޠްމިއިނާނުގެ މިންވަރަށް އެ ސަޖިދާގަ މަޑުކުރާށޭ. އަދި ސަޖިދާގަ ވެސް ހަމައެކަނި ތަސްބީޙައެއް ކިޔޭ މިންވަރަށް މަޑުކުރާށޭ. ثم افعل ذلك في صلاتك كلها. ދެން ހަމަ މިގޮތަށް ތިބާގެ މުޅި ނަމާދުގަ ކަންތައް ކުރާށޭ. މާނައަކީ މީ އެއް ރަކުޢަތް މި ފުރިހަމަވީ. އެހެންވީމަ މިގޮތަށް ހުރިހާ ރަކަޢަތްތަކެއް ވެސް މިގޮތަށް ކަންތައް ކުރާށޭ. މީ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަރިހުން ވާރިދުވެފައިވާ ޙަދީޘް. ނުބައިކޮށް ނަމާދު ކުރާ މީހާޔަށް އިރްޝާދު ދެއްވުމަށްޓަކާ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ޙަދީޘް. މި ޙަދީޘްގެ ތަފާތު، ކޮންމެސް މިންވަރަކަށް ތަފާތު ރިވާޔަތްތަކެއް އައިސްފަވޭ. އޭގެތެރެއިން އެއް ރިވާޔަތެއް މިދެންނެވުނީ. ކޮންމެއަކަސް މި ޙަދީޘްގަ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މިދެންނެވި ޚައްލާދު އަށް މި ދަސްކޮށްދެއްވަނީ ނަމާދު ކުރާނީ ކިހިނެއްކަން. އެހެން މީން އަޅުގަނޑުމެންނަށް އެނގެން ދާނެ ނަމާދު ކުރުމުގަ އެންމެ ފުރަތަމަ ޠާހިރުވުމަށްފަހުގަ، ދެން ޤިބްލަ ކުރިމަތިލުމަށްފަހުގަ، ދެން ފުރަތަމަވެސް ކުރަން އޮތް ކަމަކީ އެއީ ޙަރަމް ބަންދު ތަކްބީރު ކިޔުން. އަދި ޙަރަމް ބަންދު ތަކްބީރަކީ އެއީ ނަމާދަށް ފެށުން، ނަމާދަށް ވަނުން. އެހެންވީމަ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަރިހުން ވާރިދުވެފައިވާ ޙަދީޘްގަ، ޢަލީ ބިން އަބީ ޠާލިބް ރިވާކުރައްވާ ޙަދީޘްގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، مفتاح الصلاة الطهور وتحريمها التكبير وتحليلها التسليم. އަދި ޙަދީޘް ކުރައްވަނީ، ޙަދީޘްފުޅުގެ މުރާދަކީ، والله أعلم، ޙަދީޘްފުޅުގެ މުރާދަކީ، ނަމާދުގެ ތަޅުދަނޑިއަކީ ޠުހޫރޭ. ނަމާދުގެ ތަޅުދަނޑިއަކީ ހިނާ ޠާހިރުވުމޭ، މާނައަކީ ދެ ޙަދަޘުން ޠާހިރުވުމޭ. އަދި ނަމާދުގެ ފެށުމަކީ ޙަރަމް ބަންދު ތަކްބީރޭ، އަދި ނަމާދުގެ ނިންމުމަކީ ސަލާން ދިނުމޭ. އެހެންވީމަ މީން އެބަ އިނގޭ އަޅުގަނޑުމެންނަށް ނަމާދު ފެށުމަށްޓަކާ ޙަރަމް ބަންދު ތަކްބީރު އެއީ ކޮންމެހެންވެސް އަޅުގަނޑުމެން ކިޔަން ޖެހޭނެ އެއްޗެއްކަން، ގެނެސް ގަންނަން ޖެހޭނެ ރުކުނެއްކަން. އެހެންވީމަ ވަރަށް ގިނަ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވަނީ ނަމާދު ނަމާދަކަށް ނުވާނެ ޙަރަމް ބަންދު ތަކްބީރު، ޙަރަމް ބަން ވަނުމަށްޓަކާ އަޅުގަނޑުމެން މިކިޔާ ތަކްބީރު ގެނެސް ނުގަންނަ ކަމުގަ ވާނަމަ. ސަބަބަކީ ޙަރަމް ބަންދު ތަކްބީރުން ނަމާދު މި ފެއްޓެނީ. އެހެންވީމަ އެ ނަމާދު ފެއްޓުމަށްޓަކާ އަޅުގަނޑުމެން ނަމާދަށް މި ވަންނަ ވަނުން އެއީ އަޅުގަނޑުމެން ގެނެސްގަންނަ އެއްޗެއް ކަމުގަ ނުވާނަމަ، އަޅުގަނޑުމެންނަކަށް އޮތީ ނަމާދަށް ނުވަދެވިފަ. އެހެންވީމަ ހުރިހާ ޖުމްހޫރުން ވިދާޅުވާ ގޮތުގަ ޙަރަމް ބަންދު ތަކްބީރު ނެތި ނަމާދެއް ނޯންނާނެ، ޙަރަމް ބަންދު ތަކްބީރު ގެނެސްގަންނަން ޖެހޭނެ. މީ ޖުމްހޫރުން ވިދާޅުވާ ގޮތް. ޖުމްހޫރުންނޭ މި ދެންނެވުނީ ޢިލްމުވެރިންގެ އަޣްލަބިއްޔާ. ދެން މި ރައުޔުން އެކަހެރިވަޑައިގެންނެވުނީ ވަރަށް މަދު، ވަރަށް މަދު ބޭފުޅެއް. ދެން ޖުމްހޫރުން ވިދާޅުވާ ގޮތުގަ އަދި މި ޙަރަމް ބަންދު ތަކްބީރު ހަމަ ތަކްބީރަށް ވާން ޖެހޭނެ. އައްލާހު އަކްބަރު. މި އައްލާހު އަކްބަރު ވަކި މި ކަލިމައެއް ވާން ޖެހޭނެ. އެހެން އެއްވެސް ކަލިމައެއް މިތާނގަ ނުފުދޭނެ. މިއީވެސް އަނެއްކާވެސް ޖުމްހޫރުން ދެކެވަޑައިގަންނަވާ ގޮތް. ދެން މި ރައުޔުން އެކަހެރިވަޑައިގެންނެވުނީ ހަމައެކަނި އަލްއިމާމް އަބޫ ޙަނީފާ. އަބޫ ޙަނީފާ ވިދާޅުވާ ގޮތުގަ އޭނަ ދެކެވަޑައިގަންނަވަނީ އިމާމް ޝައުކާނީ އަބޫ ޙަނީފާޔަށް ޙަވާލާ ދެއްވާ ވިދާޅުވަނީ، تنعقد الصلاة بكل لفظ قصد به التعظيم. ކީރިތި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަޢްޒީމު ކުރުމަށް ބޭނުން ކުރެވޭ ކޮންމެ ކަލިމައަކުން ވެސް ނަމާދަށް ވަދެވިދާނެ. މާނައަކީ، سبحان الله، لا إله إلا الله، الحمد لله، މިއިން ކޮންމެ ކަލިމައަކުން ވެސް ނަމާދަށް ވަދެވިދާނެ. މީ އަބޫ ޙަނީފާ ދެކެވަޑައިގަންނަވާ ގޮތް. އެކަމަކު، އިމާމް ޝައުކާނީ ވިދާޅުވާ ފަދައިން މި ޙަދީޘް އެބަ އަބޫ ޙަނީފާޔަށް ރައްދު ދޭ. އަބޫ ޙަނީފާ ރަޙިމަހުﷲ ގެ މި ރައުޔަށް މި ޙަދީޘް އެބަ ރައްދު ދޭ. އެހެންވީމަ ޖުމްހޫރުންގެ ރައުޔު މީގަ ޞައްޙަ ރައުޔަކީ، ސަބަބަކީ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ޙަދީޘްފުޅު ކުރައްވަނީ، وتحريمها التكبير. މުރާދަކީ ނަމާދުގެ ފެށުމަކީ އެއީ ތަކްބީރެއް. އެހެންވީމަ ތަކްބީރު ކަމަށް މިއޮތީ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކަނޑައަޅުއްވާފަ. އެހެންވީމަ ޙަދީޘް ދޭހަކޮށްދެނީ، ޙަދީޘުން ދަލީލު ދެނީ އިމާމް ޝައުކާނީ ވިދާޅުވާ ފަދައިން ތަކްބީރު އެއީ ނަމާދުގެ ޙަރަމް ބަންދު ތަކްބީރު، ޙަރަމް ބަނުމަށްޓަކާ ބޭނުންކުރާ ތަކްބީރު އެއީ ނަމާދަށްޓަކާ ވާޖިބެއްކަން. އެހެންވީމަ ނަމާދު ފުރިހަމަވެގެން ނުދާނެ ޙަރަމް ބަނުމަށްޓަކާ އަޅުގަނޑު މިކިޔާ ތަކްބީރު ނުކިޔާ. ދެން ޙަރަމް ބަނުމަށްޓަކާ ބޭނުންކުރާ ތަކްބީރު ނުކިޔާ ނަމާދު އެގޮތުގަސް ފުރިހަމައެއް ނުވާނެ. ނަމާދު އެއީ ހެޔޮ ނަމާދެއް ކަމުގަ، ޞައްޙަ ނަމާދެއް ކަމުގަ ވެގެން ނުދާނެ. ދެން މި ޙަރަމް ބަންދު ތަކްބީރަށް ދޭނީ ކޮން ސިފައެއްތޯ ކަނޑައެޅުއްވުމުގަ ޢިލްމުވެރިން ކޮންމެސް ވަރަކަށް ޚިލާފުވެވަޑައިގަންނަވާ. ޖުމްހޫރުން ދެކެވަޑައިގަންނަވަނީ އެއީ ރުކުނެކޭ، ނަމާދުގެ ރުކުނެކޭ. ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ، ޙަނަފީ މަޛްހަބު ކުރިން ދެންނެވި އަބޫ ޙަނީފާ އަރިހުގަ ތަކްބީރު ނޫން އެހެން ލަފްޒެއް ކަމުދާނެ. އެއީ އަބޫ ޙަނީފާގެ ރައުޔު. އެގޮތަކަސް ޙަނަފީ މަޛްހަބުގެ ރައުޔެއް ނޫން. އަބޫ ޙަނީފާގެ މަޛްހަބުގެ، ޙަނަފީ މަޛްހަބުގެ ވަރަށް ގިނަ ކަންތައްތައް މައްސަލަތައް ހުންނާނެ އަބޫ ޙަނީފާ ދެކެވަޑައިގަންނަވާ ގޮތާ ޚިލާފަށް. ސަބަބަކީ ޙަނަފީ މަޛްހަބަކީ ނިކަން ފުޅާ ތަނަވަސް މަޛްހަބެއް. ކޮންމެއަކަސް ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ތަކްބީރަކީ ޙަރަމް ބޭނުންކުރާ ތަކްބީރު، ޙަރަމް ބަންނަ ތަކްބީރަކީ އެއީ ޝަރްޠެއް، ރުކުނެއް ނޫން. ޖުމްހޫރުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އެއީ ރުކުނެއް. ދެން ހަމައެކަނި އަލްއިމާމް އައްޒުހްރީ ވިދާޅުވަނީ އެއީ ސުންނަތެކޭ. ޙަރަމް ބޭނުންކުރާ ތަކްބީރަކުން އެއީ ސުންނަތެކޭ. އެކަމަކު އަލްއިމާމް އިބްނުލް މުންޛިރު ވިދާޅުވަނީ މި އަލްއިމާމް ޒުހްރީ ފިޔަވާ އެހެން އެއްވެސް ޢިލްމުވެރިއެއް ނެތޭ އެއީ ސުންނަތެކޭ ވިދާޅުވެފަކާ. މާނައަކީ ސުންނަތަކަށްވުރެ މާ މަތިވެރި. ރުކުނަކާ ޝަރްޠެކޭ ބުނީމަ ގާތްގަނޑަކަށް އޭގެން އަޅުގަނޑުމެންނަށް ދޭހަވާ މުރާދު ހަމަ އެކައްޗެއް. މާނައަކީ، ނަމާދު ޞައްޙަވުމަށްޓަކާ ނަމާދުގެ ރުކުންތައް ގެނެސް ގަންނަން ޖެހޭނެ. އަދި ނަމާދު ޞައްޙަވުމަށްޓަކާ ނަމާދުގެ ޝަރުޠުތައް ވެސް ގެންނަން ޖެހޭނެ. އެހެންވީމަ ނަތީޖާގަ ހަމަ އެކައްޗެއް، ރުކުނަކާ ޝަރުޠަކާ ވުމުން. އެހެންނަމަވެސް، ރުކުނާ ޝަރުޠާ އޮންނަ ތަފާތަކީ، ރުކުނަކީ އެ އަޅުކަމުގެ ތެރޭގަ ހިމެނޭ އެއްޗެއް. ޝަރުޠަކީ އެ އަޅުކަމުން ބޭރުގަ، އެކަމަކު އެ ނެތިއްޖިއްޔާ އަޅުކަން ޞައްޙަވެގެން ނުދާނެ އެއްޗެއް. މާނައަކީ މިސާލަކަށް އަޅުގަނޑުމެން ހިނާ ޠާހިރުވުން އެއީ ނަމާދު ކުރުމަށްޓަކާ ޝަރުޠެއް. އެކަމަކު މި ހިނާ ޠާހިރުވުން އެއީ ނަމާދުގެ އެތެރޭގެ ބައެއް ނޫން. ނަމާދުގެ ބައެއް ނޫން. އެހެންނަމަވެސް އެކަންތައް ނެތި ނަމާދު ޞައްޙައެއް ނުވާނެ. އެކަމަކު މިސާލަކަށް ސޫރަތުލް ފާތިޙާ ކިޔެވުން އެއީ ނަމާދުގެ ރުކުނެއް. އެހެންވީމަ އެއީ މާނައަކީ ނަމާދުގެ އެތެރޭގެ ބައެއް. އެހެންވީމަ ރުކުން އަބަދުވެސް އޮންނާނީ އެ ރުކުން ހިމެނޭ ކަމުގެ ބައެއްގެ ގޮތުގަ. ޝަރުޠު އެއީ ބޭރުން އެއްޗެއް، އެކަމަކު އެކަން ނެތި އެ އަޅުކަން އެގޮތުގަ ޞައްޙައެއް ނުވާނެ. އެހެންވީމަ ރުކުނާ ޝަރުޠާ ހުރި ތަފާތަކީ މީ. ކޮންމެއަކަސް ޙަނަފީ މަޛްހަބުގަ މި ޙަނަފީ މަޛްހަބު ޢިލްމުވެރިން ބައްލަވަނީ ޙަރަމް ބަންދު ތަކްބީރަކީ މީ ނަމާދު ޞައްޙަވުމަށްޓަކާ އޮތް ޝަރުޠެކޭ. އެހެން ޖުމްހޫރު މި ވިދާޅުވަނީ އެއީ ނަމާދުގެ ރުކުނެކޭ. ކޮންމެއަކަސް ދެގޮތުން ކުރެ ކޮންމެ ރައުޔެއް ނެތްކަމުގަ ވިޔަސް މި ޙަރަމް ބަންދު ތަކްބީރާ ނުލާ ނަމާދު ޞައްޙަވެގެން ނުދާނެ. ހަމައެކަނި އަލްއިމާމް އައްޒުހުރީ މި ވިދާޅުވަނީ ޙަރަމް ބަންދު ތަކްބީރަކީ އެއީ ނަމާދުގެ ސުންނަތެކޭ. އިމާމް އިބްނުލް މުންޛިރު ވިދާޅުވަނީ އަލްއިމާމް އައްޒުހުރީ ނޫން އެހެން އެއްވެސް ޢިލްމުވެރިޔަކު މިހެން ވިދާޅުވެފަކާ ނެތޭ. މާނައަކީ އިމާމް ޒުހުރީއަށް، އަލްއިމާމް އައްޒުހުރީއަށް މި ކަމުގަ އެއްވެސް ޢިލްމުވެރިޔަކު ތާއީދު ކުރައްވާފަކާ ނެތޭ. ދެން އައްސަލަފުއް ޞާލިޙް، އައްސަލަފުއް ޞާލިޙް މިދަންނަވަނީ ޞަޙާބީންނާ، ތާބިޢީންނާ، ތަބަޢަ ތާބިޢީންނާ މި ބޭބޭފުޅުން، މި ޖީލްތަކުގެ ބޭފުޅުން ވެސް ދެކެވަޑައިގަންނަވާ ގޮތުގަ ޙަރަމް ބަންދު ތަކްބީރު މީ ވާޖިބެއް. އެއީ މި ޙަދީޘާ އަދި އެނޫން ވެސް ބައިވަރު ޙަދީޘްތަކުގަ ރަސޫލުﷲގެފާނުގެ ޙަދީޘްފުޅުތަކުން މިކަމަށް ދަލީލު ލިބޭތީވެ. އޭގެތެރެއިން އެއް ޙަދީޘަކަށް އަބޫ ހުރައިރާ ރިވާކުރައްވާ ޙަދީޘްގަ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާ ކަމަށް ވަނީ، فإذا قمت إلى الصلاة فأسبغ الوضوء ثم استقبل القبلة فكبر. ހަމަ ކުރިން ވެސް ދެންނެވުނު ޙަދީޘްގަ އައިސްފައިވާ ޢިބާރާތް. ރަސޫލުﷲގެފާނު މި ޙަދީޘްފުޅު ކުރައްވަނީ ނަމާދަށް ތިބާ ތެދުވެއްޖެ ކަމުގަ ވާނަމަ، ތިބާ ވުޟޫ ފުރިހަމަޔަށް ކުރާށޭ، ދެން އޭގެ ފަހުގަ ޤިބްލަޔަށް ކުރިމަތިލާށޭ، ދެން ތަކްބީރު ކިޔާށޭ. އެހެންވީމަ މި އަދި މިދެންނެވުނު، މި ކުރިން ދެންނެވުނު ޙަދީޘްގެ ބައި، މި ޙަދީޘުލް މުސީއި ލިއްޞަލާ، ވާކި ނުބައިކޮށް ނަމާދު ކުރެއްވުނު ޞަޙާބީއަށް ރަސޫލުﷲގެފާނު އިރްޝާދު ދެއްވުމަށްޓަކާ ކުރެއްވި ޙަދީޘްފުޅު. އެ ޙަދީޘްފުޅުގަ ކުރިން ދެންނެވުނު ފަދައިން އައިސްފައިވާ ހުރިހާ ކަންތަކީ ވެސް އެއީ ވާޖިބުތައް. އެހެންވީމަ ޢިލްމުވެރިން ވިދާޅުވަނީ ނަމާދުގަ ޙަރަމް ބަންދު ތަކްބީރަކީ މީ ވާޖިބެކޭ. ދެން ނަމާދުގެ ޙަރަމް ބަންދު ތަކްބީރަކީ މީ ވާޖިބެއް. ދެން ޙަރަމް ބަންދު ތަކްބީރާ އެކީގަ ދެއަތް އުފުލާލުން އެއީ ވެސް އޮންނަ ކަމެއް. ނަމާދުގަ ޙަރަމް ބަންދު ތަކްބީރާ އެކީގަ ދެއަތް ކޮނޑާ ހިސާބަށް ނުވަތަ ދެކަންފަތުގެ ފޫޅާ ހަމަޔަށް އިނގިލީގެ ކޮޅުތައް ވާޞިލުވާ ހިސާބަށް ދެއަތް އުފުލާލުން އެއީ އޮންނަ ކަމެއް. އެއީ އަބޫ ހުރައިރާ ވިދާޅުވަނީ، كان رسول الله صلى الله عليه وسلم إذا قام إلى الصلاة رفع يديه مدا. އަބޫ ހުރައިރާ ވިދާޅުވަނީ، ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދަށް ތެދުވަޑައިގަންނަވާފިއްޔާ އެކަލޭގެފާނު ދެއަތްޕުޅު އުފުލައްވާލައްވައޭ. މި ޙަދީޘްފުޅުން އެނގެން ދަނީ، އަޅުގަނޑުމެން ނަމާދަށް ވަނުމަށްޓަކާ ޙަރަމް ބަންދު ތަކްބީރު ކިޔާ އިރުގަ އަތް އުފުލުން އެއީ މަޝްރޫޢު ކަމެއްކަން، އޮތް ކަމެއްކަން. ދެން މިކަމާ ބެހޭގޮތުން އިމާމް ނަވަވީ ވިދާޅުވަނީ، އިމާމް ޝައުކާނީ، އިމާމް ނަވަވީއާ ޙަވާލާ ދެއްވާ ވިދާޅުވަނީ، މި ޙަރަމް ބަންދު ތަކްބީރުގެ ކިޔާ ވަގުތު އަތް އުފުލާލުން އެއީ މުޅި އުއްމަތް އެކަމަށް އެއްބަސްވާ ކަމެކޭ. މާނައަކީ މުޅި އުއްމަތުގެ އެންމެން އެކަމަށް އިޖްމާޢުވެ އެއްބަސްވާ ކަމެކޭ، ޙަރަމް ބަންދު ތަކްބީރު ކިޔާ ވަގުތު އަތް އުފުލާލުން އެއީ އޮންނަ ކަމެއް ކަމަށް. މުޅި އުއްމަތް އެކަމަށް އިޢުތިރާފްވެ، އެކަމަށް އެއްބަސްވޭ. ދެންވީ އެކަން އެއީ މަޝްރޫޢު ކަމެއް ކަމުގަ ޤަބޫލު ކުރޭ. ދެން އިމާމް ޝައުކާނީ ވިދާޅުވަނީ ހަމައެކަނި އިމާމް ނަވަވީ އެކަންޏެއް ނޫނޭ މީ އިޖްމާޢީ މައްސަލައެއް ކަމަށް ވިދާޅުވަނީ. އިމާމް ނަވަވީގެ އިތުރަށް އިމާމް އިބްނު ޙަޒްމް، އަލްއިމާމް އިބްނުލް މުންޛިރު، އަދި އަލްއިމާމް އިބްނު ސުބުކީ މި ހުރިހާ ބޭފުޅުން ވެސް ވިދާޅުވަނީ ޙަރަމް ބަންދު ތަކްބީރު ކިޔާ ވަގުތުގަ ދެއަތް އުފުލާލުން އެއީ އޮންނަ ކަމެއް ކަމަށް، މަޝްރޫޢު ކަމެއް ކަމަށް މުޅި އުއްމަތް އިޖްމާޢުވޭ. ހަމައެގޮތަށް އަލްއިމާމް އަލްޙާފިޡް އިބްނު ޙަޖަރު ވެސް މިކަމަށް އެއްބަސްވެވަޑައިގަންނަވާ. އަލްއިމާމް އިބްނު ޢަބްދިލް ބިރް، އެއީ މާލިކީ މަޛްހަބުގެ ބޮޑު އިމާމެއް، އަންދަލުސްގެ އިމާމެއް، އޭނަ ވެސް މިކަމަށް އެއްބަސްވެވަޑައިގަންނަވާ. ދެން މީ އޮންނަ ކަމެއް ކަމަށް، މާނައަކީ ހުއްދަ ކަމެއް ކަމަށް، މަޝްރޫޢު ކަމެއް ކަމަށް ހުރިހާ އެންމެން ވެސް އެއްބަސްވޭ. އެހެންނަމަވެސް ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ހަމައެކަނި ހުއްދަ ކަމެއް އެކަންޏެއް ނޫން، މީ ހުއްދަ ކަމަކަށް ވުރެން މާ މަތިވެރި ކަމެއް. އެމަ ބައެއް ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ޙަރަމް ބަންދު ތަކްބީރު ކިޔާ ވަގުތުގަ އަތް ނޫފުލާފި ކަމުގަ ވާނަމަ، އެމީހަކު ފާފަވެރިވާނެ. ދެން ހަމަ އެގޮތަށް އިބްނު ޢަބްދުލް ބިއްރު ވިދާޅުވާ ގޮތުގަ، ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ، ދެއަތް އުފުލުން، ޙަރަމްވަންތަ ތަކުބީރު ކިޔާ ވަގުތު އުފުލުން އެއީ ވާޖިބެއް. އެހެންނަމަވެސް، އެ ވާޖިބެއް ކަމުގަ ދެކެވަޑައިގަންނަވާ ބޭފުޅުން ވެސް އެކަމަކު އެ ވިދާޅެއް ނުވޭ، އެކަން ދޫކޮށްލުމުން ނަމާދު ބާޠިލްވާނެއެކޭ. އެހެންވީމަ މިކަމަކީ، މިކަމާ ބެހޭ ގޮތުން ހުރިހާ އެންމެން ވެސް އެއްބަސްވާ ހިސާބަކީ އެއީ މަޝްރޫޢު ކަމެއް ކަމަށް. އެހެންނަމަވެސް ބައެއް ޢިލްމުވެރިން އެކަން ވާޖިބު ކުރައްވާ، އެކަމަކު ވާޖިބު ކުރައްވާ ޢިލްމުވެރިން ވެސް އެ ވާޖިބު ދޫކޮށްލުމުން ނަމާދު ބާޠިލްވާނެއެކޭ ވިދާޅެއް ނުވޭ. އެހެންވީމަ ތިބޭފުޅުން ވެސް ފެނިވަޑައިގަންނަވާނެ ކަންނޭނގެ ބައެއް މަޒްހަބްތަކުގެ މީހުން، އެމީހުން ކޮންމެހެން އެ އަތް އުފުލުން ލާޒިމެއް ނުކުރޭ. އެ މަޝްރޫޢު ކަމެއް ކަމުގަ ދެކޭއިރުގަ ވެސް އެކަމެއް ލާޒިމެއް ނުކުރޭ. އެހެންނަމަވެސް، ރަނގަޅު ގޮތަކީ، ޙަރަމްވަންތަ ތަކުބީރު ކިޔާ ވަގުތުގަ އަތް އުފުލުން. ސަބަބަކީ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ވާރިދުވެފައިވަނީ އެގޮތް. އަދި ޢިލްމުވެރިން ވިދާޅުވަނީ، ޢިލްމުވެރިން އަލްއިމާމުލް ބުޚާރީ ވިދާޅުވަނީ އެއްވެސް ޞަޙާބީއެއްގެ ކިބައިން ވާރިދުވެފަކާ ނެތޭ، ޙަރަމްވަންތަ ތަކުބީރު އެބޭފުޅުން ވިދާޅުވާ ގޮތުގަ އަތް ނޫފުލުއްވާ ކަމަކަށް. ހުރިހާ ބޭފުޅުން ވެސް އެބޭފުޅުން ޙަރަމްވަންތަ ތަކުބީރު ވިދާޅުވާ ގޮތުގަ އަތް އުފުލުއްވާ ކަމަށް މިއޮންނަނީ ވާރިދުވެފަ. އެއްވެސް ބޭފުޅެއްގެ ކިބައިން ޙަރަމްވަންތަ ތަކުބީރު ވިދާޅުވާ ގޮތުގަ އަތް ނޫފުލުއްވާ ކަމަކަށް ވާރިދުވެފައެއް ނެތް. އެހެންވީމަ މި އެނގޭ އެއްޗަކީ މީ ޙަޤީޤަތުގަ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުގެ ތެރެއިން ހިމެނިގެންވާ ކަމެއްކަން. އެހެންވީމަ އަލްޙާފިޡް އަބުލް ފަޟްލް ވިދާޅުވަނީ ރަސޫލުﷲ ފާނުގެ އަޞްޙާބު ބޭކަލުން ކިބައިން މިކަން، މި ޙަރަމްވަންތަ ތަކުބީރު ކިޔާ ވަގުތު އަތް އުފުލާ، އަތް އުފުލުން ރިވާޔަތްވެފައިވާ ރިވާޔަތްތައް އެކަލޭގެފާނު ބެއްލެވިއިރުގަ، އަބުލް ފަޟްލް، އަލްޙާފިޡް އަބުލް ފަޟްލް ބެއްލެވިއިރުގަ، ރަސޫލުﷲ ފާނުގެ އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން 50 ބޭފުޅުންގެ ކިބައިން އެކަން ރިވާޔަތްވެފައި އެބައޮތް. 50 ބޭފުޅުންގެ ކިބައިން އެބައޮތް ރިވާޔަތްވެފަ، އެ ބޭފުޅުން ތަކްބީރަތުލް އިޙްރާމް، ޙަރަމްވަންތަ ތަކްބީރު ވިދާޅުވާ ވަގުތުގަ އަތް އުފުއްލަވާ ކަމަށް. ދެން އަލްއިމާމް ބުޚާރީ ވިދާޅުވަނީ އެއްވެސް ބޭފުޅެއް ކިބައިން އެނޫން ގޮތަކަށް ވާރިދުވެފަކާ ނެތޭ. މީ އެނގޭ އެއްޗަކީ މީ ޙަޤީޤަތުގަ މީ ވާޖިބެއް ކަމުގަ ދެކެވަޑައިގަންނަވާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑު ޙުއްޖަތެއް އެބައޮތްކަން. އެހެންނަމަވެސް އެ ބޭފުޅުން ވެސް ދެކެވަޑައިގަންނަވާ ގޮތުގަ އެކަން ދޫކޮށްލުމަކުން އެކަން އެއީކީ ނަމާދު ބާޠިލްވެގެން ދާނެ ކަމެއް ނޫން. ދެން ބައެއް މަޒްހަބްތަކުގަ މި ޙަރަމްވަންތަ ތަކްބީރު ކިޔާ ވަގުތުގަ އަތް އުފުލުމެއް ނޯވޭ. އެހެންނަމަވެސް އެއީ މިސާލަކަށް އިމާމް މާލިކްގެ މަޒްހަބް. މާލިކް މަޒްހަބުގަ އަތް ނޫފުލުން އޮންނަ ރިވާޔަތެއް އިމާމް މާލިކް ކިބައިން އައިސްފަ އޮވޭ، އެއީ އިބްނުލް ޤާސިމްގެ ރިވާޔަތް. އެކަމަކު، އިބްނުލް ޤާސިމް، އިމާމް މާލިކްގެ ދަރިވަރުންގެ ތެރެއިން ޙަރަމްވަންތަ ތަކްބީރު ކިޔާ ވަގުތުގަ އަތް ނޫފުލުމަށް އޮންނަ ރިވާޔަތް އިމާމް މާލިކް ކިބައިން ރިވާ ކުރައްވާފަ މިވަނީ ހަމައެކަނި އިބްނުލް ޤާސިމް. އިމާމް މާލިކްގެ އެހެން ހުރިހާ ދަރިވަރުން ރިވާ ކުރައްވާފަ ވަނީ އަތް އުފުލުން. އެހެންވީމަ އެނގޭ އެއްޗަކީ އިމާމް މާލިކްގެ ވެސް ޙަޤީޤަތުގަ މަޒްހަބަކީ އަތް އުފުލުންކަން. ދެން އެހެންނަމަވެސް ވަރަށް ބޮޑަށް އިމާމް މާލިކްގެ ދަރިވަރުންގެ ތެރެއިން ވަރަށް އަރާހުންނެވި ބޭފުޅެއް އިބްނުލް ޤާސިމަކީ. ސަބަބަކީ އިމާމް މާލިކްގެ މަޒްހަބް، އިމާމް މާލިކްގެ މަޒްހަބްގެ ފިޤްހު ލިޔެފަ އޮންނަ އެންމެ މުހިއްމު ފޮތަކީ އަލްމުދައްވަނާ. ނުވަތަ އިމާމް މާލިކްގެ މުވައްޠާއަށް ފަހުގަ އިމާމް މާލިކްގެ މަޒްހަބްގެ އެންމެ މުހިއްމު ފޮތް އެއީ އަލްމުދައްވަނާ. ނުވަތަ މުވައްޠާއަކީ ރަސޫލުﷲ ފާނުގެ ޙަދީޘްފުޅުތައް އޭގެ ހިމެނޭ ފިޤްހީ މައްސަލަތައް އެއިން ނެގެވޭ ގޮތަށް އިމާމް މާލިކް ތަޞްނީފް ކުރައްވާފަ ޙަދީޘް ފޮތެއް. އެހެންނަމަވެސް، އިމާމް މާލިކްގެ މަޒްހަބްގެ އެންމެ މުހިއްމު ފިޤްހީ ފޮތަކަށް މިއޮންނަނީ އަލްމުދައްވަނާ. އަލްމުދައްވަނާއަކީ ތޫނިސްގެ، މިޒަމާނުގެ ތޫނިސްގެ ޢިލްމުވެރިޔަކު، ސަޙްނޫން އޭ ކިޔުނު، އަސަދު އިބްނު ފުރާތު އޭ ކިޔުނު ޢިލްމުވެރިޔަކު، އޭނައަކީ ޙަނަފީ މަޒްހަބުގެ ފިޤްހު ލިބިވަޑައިގެންފައިވާ، އެކަމަކު މާލިކީ މަޒްހަބަށް ތަބާވެވަޑައިގަންނަވާ، މާލިކީ މަޒްހަބުގެ ފިޤްހު ލިބިވަޑައިގަންނަވާ ބޭފުޅެއް. އޭނަ މި ދަތުރު ކުރައްވަނީ އިމާމް މާލިކްއާ ބައްދަލުވޭތޯ މަދީނާޔަށް، އަލް މަދީނަތުލް މުނައްވަރާޔަށް. ވަޑައިގެންނެވިއިރުގަ އިމާމް މާލިކް އަވަހާރަވެއްޖެ. ދެން ބައްދަލު މިވަނީ އިބްނުލް ޤާސިމްއާ، އިމާމް މާލިކްގެ ދަރިވަރުންގެ ތެރެއިން އެންމެ އަރާހުރި ދަރިވަރު. އެހެންވީމަ އޭނަ ބޭނުންވީ ޙަނަފީ މަޒްހަބުގެ ފިޤްހުވެރީން އެމީހުން މައްސަލަތައް ޖަމާކޮށްފަ އޮންނަ ގޮތަށް މާލިކީ މަޒްހަބުގެ ފިޤްހުގެ މައްސަލަތައް ޖަމާކުރަން. ޙަނަފީ މަޒްހަބަކީ މަޒްހަބް ފެށުނީއްސުރެވެސް ފިޤްހީ ގޮތުން ނިކަން ފުޅާ މަޒްހަބެއް. އެހެން މަޒްހަބްތަކަށްވުރެ ފިޤްހީ ގޮތުން ފުޅާވާނެ ސަބަބަކީ އެމީހުންނަކީ އަލަށް ނޫފެދޭ ކަންތައްތަކާ މެދުގަވެސް އެމީހުންގެ ޚިޔާލުގަ އެ ކަންތައްތައް ތަޞައްވުރު ކޮށްފަ އެއަށް ޙުކުމް ނެރޭ ބައެއް. އެހެން މަޒްހަބްތަކުގަ، ޚާއްޞަކޮށް ޙަންބަލީ މަޒްހަބުގަ، އަދި ޙަންބަލީ މަޒްހަބާ ޖެހިގެން ޝާފިޢީ މަޒްހަބުގަ ވެސް މި ބޭބޭފުޅުން އެގޮތަކަށް ވެސް ޤަބޫލެއް ނުކުރައްވާނެ، އެހާ ބޮޑަށް ރުހިވަޑައެއް ނުގަންނަވާނެ، ނުހިނގާ ކަންތައްތަކާ މެދުގަ އޭގެ ފިޤްހީ ޙުކުމް ނެރުއްވާކަށެއް. ކަމެއް ހިނގީމަ، ކަމެއް ކުރިމަތިވީމަ، އެކަމާ ބެހޭ ގޮތުން ފިޤްހީ ޙުކުމަކީ ކޮބާތޯ ބޭފުޅުން ބައްލަވާނީ، ކީރިތި ޤުރުއާނާ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ސުންނަތާ ދެން އަޞްޙާބު ބޭކަލުންނާ ތާބިޢީ ބޭކަލުންނާ އެބޭބޭފުޅުންގެ ރައުޔަށް ވަޑައިގެން. ދެން އެކަމަށް ޙުކުމް ނެރުއްވާނެ. އެކަމަކު އެކަމެއް ކުރިމަތި ނުވަނީސް، އެކަމެއް އަދި ދިމާ ނުވަނީސް، އެކަމަށް ޙުކުމް ނެރުއްވުން އެއީ ގޮތަކަށް ވެސް އެ މަޛްހަބްތަކުގެ ބޭފުޅުން ކުރައްވާ ކަމެއް ނޫން. އެކަމަކު ޙަނަފީ މަޛްހަބުގެ ބޭފުޅުން ހުންނާނެ އެކަންތައް އެހެން ކުރައްވާފަ. އެހެންވީމަ އެބޭފުޅުންނަށް ދެވިފަ އޮތް ނަމެއް ލަޤަބެއް ނުވަތަ އަޅުގަނޑުމެން ދިވެހިބަހުން ބުނާނަމަ ވަނަމެއް أرأيتيون. أرأيتيون އޭ ކިޔުނީ އެމީހުންގެ މަސްއަލަތައް މި އަބަދުވެސް މި ފެށެނީ أرأيت. أرأيت މާނަޔަކީ ނިކަން ވިދާޅުވެބައްލަވާށޭ، ނުވަތަ ނިކަން ދެކެވަޑައިގަންނަވަބައްލަވާށޭ. އެހެން އައިސް ދެން މި ބުނަނީ މިހެން، މިހެން، މިހެން މިކަން ވެއްޖިއްޔާ ދެން އަންނާނީ ކޮން ޙުކުމެއް ހެއްޔޭ؟ ހަމަ އެބޭފުޅުންގެ އެއްކަލަ ތަޞައްވުރުގަ އާ މައްސަލަތަކެއް ޚިޔާލު ކުރައްވާފަ، އެއްގޮތަކަށް ވެސް އަދި ދިމާނުވާ ނުހިނގާ ކަންތަކެއް އެބޭފުޅުން ތަޞައްވުރުގަ ޚިޔާލު ކުރައްވާފަ، ދެން އެބޭފުޅުން އެބޭފުޅަކު އަނެއް ބޭފުޅަކާ މި ސުވާލު ކުރައްވަނީ، ނިކަން ދެކެވަޑައިގަންނަވަބައްލަވާށޭ، މިކަން މިހެން ހިނގާފިއްޔާ ވާނީ ކިހިނެއް ހެއްޔޭ؟ ޙުކުމް އަންނާނީ ކިހިނެއް ހެއްޔޭ؟ އެހެންވީމަ އެމީހުންނަށް أرأيتيون ގެ ލަޤަބް ދެވުނީ. އެހެންވީމަ އަސަދު އިބްނު ފުރާތު މީ ތޫނިސްގެ ބޭފުޅެއް. އޭނަ މި ވަޑައިގަންނަވަނީ މަދީނާއަށް އިމާމް މާލިކާ ބައްދަލު ކުރަން. ވަޑައިގަންނަވާއިރު އިމާމް މާލިކު އަވަހާރަވެއްޖެ. އޭނަގެ ބޭނުމަކީ ކޮބާތޯ؟ އޭނަގެ ބޭނުމަކީ ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން އެއްކަލަ މައްސަލަތައް ޖަމާ ކުރައްވާފަ ހުރި ގޮތަށް މާލިކީ މަޛްހަބުގެ ފިޤުހުން ހަމަ އެ މައްސަލަތަކަށް ޖަވާބު ނެރުއްވުން. އެހެންވީމަ އިމާމް މާލިކް އަވަހާރަވީމަ ދެން އޭނަ ސުވާލު ކުރާނީ އިބްނުލް ޤާސިމާ. އޭނަ ވިދާޅުވާނެ މިކަމާ ބެހޭގޮތުން ކީކޭތޯ ވިދާޅުވަނީ. އިބްނުލް ޤާސިމް ޖަވާބު ދެއްވާނެ ތިކަމާ ބެހޭގޮތުން އިމާމް މާލިކު އޮތީ މިހެން ވިދާޅުވެފައޭ. ދެން އިމާމް މާލިކް އެއްޗެއް ވިދާޅުވެފަ ނެތް މައްސަލައެއް ވެއްޖެއްޔާ އިބްނުލް ޤާސިމް ވިދާޅުވާނެ ތިކަމާ ބެހޭގޮތުން އިމާމް މާލިކް އެއްޗެއް ވިދާޅުވެފަކާ ނެތޭ. އެކަމަކު ތިކަމާ ބެހޭގޮތުން ތިކަމާ އެންމެ ގުޅޭ ވައްތަރުގެ މައްސަލައެއް އިމާމް މާލިކް ޖަވާބު ދެއްވާފަވަނީ މިފަދައިންނޭ. ދެން އެހެން ވެސް ޖަވާބު ދެއްވާފަ ނެތިއްޔާ އިބްނުލް ޤާސިމް ވިދާޅުވާނެ ތިމަންނަޔަށް ތިކަމުގަ ފެންނަނީ މިހެންނޭ. އެގޮތަށް ލިޔެވުނު ފޮތެއް މުދައްވަނާއަކީ. ދެން މި މުދައްވަނާ އަސަދު އިބްނު ފުރާތު ލިޔުއްވައިގެން އެ ހިފައިގެން މި ވަޑައިގެންނެވުނީ ތޫނިސްއަށް. ތޫނިސްއަށް ވަޑައިގެންނެވީމަ، މި ޒަމާނުގެ ތޫނިސް އޭރު ކިޔާނީ އިފްރީޤިޔާ. ވަޑައިގެން އެ ފޮތް މި ފަތުރުވަނީ، އެ ހިސާބުގަނޑު އޮންނަނީ މުޅިން މާލިކީ މަޛްހަބު. އެހެންވީމަ އެ ފޮތް ފެތުރުވީމަ އެރަށުގެ މީހުންގެ ތެރެއިން އަދި އެހެން ޢިލްމުވެރިއެއް ސަޙްނޫން ކިޔާ ޢިލްމުވެރިއެއް އެ ފޮތް މި ދަސްކުރައްވަނީ. ދަސްކުރައްވާފަ އަނެއްކާ އޭނަ އެ ފޮތް ހަމަ ހިފައިގެން މި ވަޑައިގެންނެވުނީ އިބްނުލް ޤާސިމް އަރިހަށް އަނެއްކާ އަނެއް ފަހަރު. އެ ކީއްވެގެން އަނެއްކާ ވެސް ހަމަ އެ ފޮތް އިބްނުލް ޤާސިމްގެ އަރިހުން ސީދާ އިބްނުލް ޤާސިމްގެ އަރިހުން ޢިލްމު ހޯއްދެވުމަށްޓަކާ. ވަޑައިގެން އަނެއްކާ ވެސް އެ ފޮތް އިބްނުލް ޤާސިމް މި ހުށަހެޅުއްވަނީ. ހުށަހެޅުއްވީމަ އިބްނުލް ޤާސިމް އަނެއްކާ އެ ފޮތުގަ ކުރިން އޭނަ ވިދާޅުވެފަ ހުރި އޭނަގެ ބައެއް ރައުޔުތައް ބަދަލު ކުރައްވާނެ. އެ ޢިލްމުވެރިންގެ އިޖްތިހާދު ބަދަލުވެދާނެ. އެހެންވީމަ އިޖްތިހާދު ބަދަލު ކުރައްވާފަ، އެހެން ގޮތަކަށް ދަންނަވާނަމަ ފޮތް މުޅިން އަލުން އެޑިޓް ވެގެން ދިޔައީ. އެހެންވީމަ ދެން ސަޙްނޫނުގެ އަތުގަ މިއޮތީ އެންމެ ފަހުގެ މުދައްވަނާ. ދެން އަސަދު އިބްނު ފުރާތަށް އިބްނުލް ޤާސިމް ލިޔުއްވާނީ، ކަލޭ އަތުގަ އޮތް މުދައްވަނާ ވެސް ސަޙްނޫނު އަތުގަ އޮތް މުދައްވަނާޔާ އެއްގޮތަށް ބަދަލު ކުރާށޭ، މީއޭ އަހަރެންގެ ރައުޔަކީ. އެހެންވީމަ ސަޙްނޫނަށް އަންގަވާނީ، އަސަދު އިބްނު ފުރާތަށް އަންގަވާނީ، ސަޙްނޫނުގެ ފޮތް އެއީ އަސްލެއް ކަމުގަ ބަލާށޭ. ދެން ޢިލްމުވެރިން ވިދާޅުވަނީ، އަސަދު އިބްނު ފުރާތަށް އޭނަ އިބްނުލް ޤާސިމްގެ ސިޓީ ލިބިވަޑައިގެންނެވީމަ، އަސަދު އިބްނު ފުރާތު ވެސް އެކަން ކުރަން އުޅުއްވާނެ. އެހެންނަމަވެސް އޭނަގެ ގާތުގަ ތިބި ކޮންމެސް ބަޔަކު އޭނަޔަށް ނުބައި ނަސޭހަތް ދޭނީ، އެހެން ނަހަދާށޭ. ކަލޭގެ އެއްޗެއް އަސްލަކީ، ކަލޭ ފުރަތަމަ ފޮތް ހިފައިގެން އައީ. އެހެންވީމަ ބަދަލު ކުރާނެ ކަމެއް ނެތޭ. ސަޙްނޫނު އެ އޮންނަނީ މާ ފަހުން ފޮތެއް ހިފައިގެން އައިސް. އެހެންވީމަ އަސަދު އިބްނު ފުރާތު ގާތު ބުނާނީ ކަލޭގެ ފޮތޭ އަސްލަކީ. އެހެންވީމަ ބަދަލު ކުރާނެ ކަމެއް ނެތޭ. އިބްނުލް ޤާސިމް އެ ވާހަކަ އެ ޚަބަރު ލިބިވަޑައިގަންނަވާނެ. އަސަދު އިބްނު ފުރާތު އޭނަ ކުރީގަ އޭނަ އަތުގަ އޮތް ފޮތް އަދިވެސް ހިފައިގެން އެ ގެންގުޅޭ ކަމަށް، ވާކި އެ ފޮތް ބަދަލު ކުރަން ބޭނުން ނުވި ކަމަށް. އެހެންވީމަ އިބްނުލް ޤާސިމް ދުޢާ ކުރައްވާނެ. ބުނެވޭ ގޮތުގަ އިބްނުލް ޤާސިމަކީ ދުޢާ އިޖާބަ ބޭފުޅެއް. ދުޢާ ކުރައްވާނީ އެ ފޮތް ނެތިގެން ދިޔުމަށް. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދުޢާ އިޖާބަ ކުރެއްވީ. އަދި އަދަށް ދާންދެންވެސް ސަޙްނޫނުގެ މުދައްވަނާ މިއަދު ޗާޕްވެގެން ދެމި އެބައޮތް. އަސަދު އިބްނު ފުރާތުގެ މުދައްވަނާ ނެތިގެން ދިޔައީ. ވާކި މި ދެންނެވުނީ މި މާލިކީ މަޛްހަބުގެ ފިޤްހީ ގޮތުން އެންމެ މަޝްހޫރު ފޮތް. އަޅުގަނޑުމެން ޝާފިޢީ މަޛްހަބުގަ އަލް އުއްމު. ވާކި ޝާފިޢީގެފާނު ލިޔުއްވި އަލް އުއްމު އަޅުގަނޑުމެން ޝާފިޢީ މަޛްހަބުގަ މުހިއްމު ފަދައިން މާލިކީ މަޛްހަބުގެ އެންމެ މުހިއްމު ފިޤްހީ ފޮތަކީ މި ދެންނެވުނު އަލް މުދައްވަނާ. އެހެންވީމަ މުދައްވަނަތު ސަޙްނޫން، ސަޙްނޫނުގެ މުދައްވަނާ. އެހެންވީމަ ސަޙްނޫނުގެ މުދައްވަނާ މި އޮންނަނީ މުޅިން ވެސް އިބްނުލް ޤާސިމްގެ ރައުޔުތައް. އެހެން މި ދަންނަވަން މިއުޅޭ އެއްޗަކީ އިބްނުލް ޤާސިމަކީ މާލިކީ މަޛްހަބުގެ މާލިކްގެފާނުގެ ދަރިވަރުންގެ ތެރެއިން އެންމެ އަރާހުރި ދަރިވަރެއް. އެހެންވީމަ އިބްނުލް ޤާސިމްގެ ރިވާޔާ މި އޮންނަނީ މާލިކްގެފާނުގެ ކިބައިން އެކަލޭގެފާނު މި އަނެއް ތަކްބީރަތުލް އިޙްރާމް ކިޔާ ވަގުތުގަ އަތް ނުއުފުއްލުވާ ކަމަށް. އެހެންނަމަވެސް އެހެން ރިވާޔަތްތަކުގަ މި އޮންނަނީ އަތް އުފުއްލަވާ ކަމަށް. އެހެންވީމަ އެނގޭ އެއްޗަކީ އެހެން ރިވާޔަތްތައް ހަމަ ޖުމްހޫރުންނެކޭ އެއްފަދައިން ތަކްބީރަތުލް އިޙްރާމް ކިޔާ ވަގުތުގަ އަތް އުފުއްލަވާ ކަމަށް މި އޮންނަނީ. ދެން އަޅުގަނޑުމެންނަށް އަތް ނުއުފުލާ ބަޔަކަށް އަޅުގަނޑަށް ފެނިފަ އޮތީ އިބާޟީ މަޛްހަބުގެ މީހުން ވެސް ނުއުފުލާ. މިދެންނެވީ އިބާޟީ މަޛްހަބުގެ މީހުން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ޢުމާނު، މަސްޤަޠު ޢުމާން. ދެން ވަރަށް މަދުން އިބާޟީ މަޛްހަބުގެ މީހުން އުޅޭނެ މޮރޮކޯޔާ އަލްޖީރިއާގަ. މޮރޮކޯޔާ އަލްޖީރިއާގަ މަދު މައިނޯރިޓީއެއް އުޅޭނެ. އެހެންނަމަވެސް ޢުމާނުގަ ގާތްގަނޑަކަށް ދެބައިކުޅަ އެއްބައި އެއީ އިބާޟީ މަޛްހަބުގެ މީހުން. އެމީހުން ވެސް އެގޮތުގަ ތަކްބީރަތުލް އިޙްރާމް ކިޔާ ވަގުތު އެގޮތުގަ މި އަތް އުފުލައި ނަހަދާ. އެހެންނަމަވެސް، ކުރިން ދެންނެވުނު ފަދައިން ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އަތް އުފުލުން އެއީ މުޅި އުއްމަތް އެކަމަށް އިއްތިފާޤުވާ މައްސަލައެއް. އަދި ރަސޫލުﷲ ގެފާނުގެ އަޞްޙާބު ބޭކަލުންގެ ކިބައިން އެއްވެސް ބޭފުޅެއް ކިބައިން އެ ބޭފުޅުން އަތް ނޫފުއްލުއްވާ ކަމަކަށް އެގޮތަކަށް ވެސް ވާރިދުވެފައެއް ނުވޭ. އަލްއިމާމުލް ބުޚާރީ ވިދާޅުވާ ފަދައިން، އަދި އެހެން ބޭފުޅުން ވިދާޅުވާ ފަދައިން، ރަސޫލުﷲ ގެފާނުގެ އަޞްޙާބު ބޭކަލުން ތެރެއިން މިފަދައިން އަތް އުފުއްލަވާ ކަމަށް ވިދާޅުވެފައިވާ އެތައް ބޭފުޅުންގެ ރިވާޔަތްތައް އައިސްފަ އެބަހުރި. އެހެންވީމާ ޙަޤީޤަތުގަ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ސުންނަތަކީ ޙަރަމް ބަންދު ތަކްބީރު ކިޔާ ވަގުތުގަ އަތް އުފުލުން. އެހެންނަމަވެސް އަތް އުފުލުން އެއީ ވާޖިބެއް ކަމުގަ ދެކެވަޑައިގަންނަވާ ބޭފުޅުން ވެސް ވިދާޅުވަނީ އެކަން ދޫކޮށްލުމަކުންނެއް ނަމާދު ބާޠިލުވެގެންނެއް ނުދާނެ. وصلى الله وسلم على سيدنا محمد وآله وصحبه أجمعين. الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.